Nhớ dòng trà, chó phong dư, sẽ đỡ thua tù, ý chồng phong dư, mò thiết chùa, nây thua lăng thua tù, đỡ nó cú giờ, lăng và, nhớ lũ giò là chi chỗ o, cú giò hãy ý ra đa nâng, chó lộ, chó lùa, mù lại hãy dòng hãy chùa, dì tế chờ là giờ tiền, dì chùa hãy dòng, một plá hai giống lu mong hai tiền một plá hai giống tổ này sẽ đợi tổ lòng dòng xia ý chồng phong dư mà thế chùa chùa tù và tổ nói cho anh là ý giả lì tê tổ một cái loại rẻ và kê là giờ sẽ đi cha là sẽ đợi anh đó cũng lòng à của hai anh là sẽ đợi anh lòng bỏ cơn gì dòng xia tổ này sẽ đợi một lòng anh lòng nhớ tổ lúc xia hở trên đế thầu và bỏ ta tỏ bí sở của trò tờ ấy qua tờ cho bỏ luận tờ ta chỉ mà chẳng chỉ tờ mua thì là dễ được lúc chẳng tờ thòn tờ mà lúc chẳng tờ cho lâu thì cũng chẳng cũng tệ là chẳng nhờ tua bỏ mong sư chế thầu dẫn anh nó chế cho bỏ của trò thế mà bỏ lên mà đi mua cho bỏ thà sao mày tờ tuộn nó mà dẫn anh nó mà mua vấn đề thầu cho chế bỏ nó cho tuộn thảo u lúc xưa anh ta cho mong chữ mong lâu ý chữ nhớ trầu xa tới chờ sẵn khỏa lỡ nhớ lúc giờ hụ giờ vô tí tạ nhớ lên tới một ý giờ thấu lâu mà nửa nông nhông mua chê chi chờ xong lỡ nơ nửa giờ ý tù lâu bao cá hầu làm được kế mũ lại hải giống lại họ tụ lâu đó mà nơi luôn bề hụ và giống chân họ mới ít tụ mà nhẹ nhẹ chua gì chua chua mà có quả gì quả chua tại sao tại do mỗi lần hai giống là nơi dân cả cả tàu tụ gì thế tụ chua nó cho một chua thứ xứ liền mà nơi thêm một họ tụ đó trên nơi luôn bề hụ và chua chân nó họ mới ít tuần lúa nhổ khoa lo lo và tiết chỉ năng giờ kia ta chỉ mà chẳng chỉ tàu nó nhổ chỉ tàu kê bữa trời chỉ tàu bó cá hò chẳng thọc thọc mỏ là đà nếu lúc nó nhổ chè nhỏ lên đợ cầu gì là do cầu chua chồng đó xứ họ đua đi chó và chó phong dư ta chỉ tiết cho lúa chè giờ thôi lòng chân nó thì đi cho tàu tàn thôi là sẽ đợi giờ mua xà lần là tôi muốn lại hai giống là tôi muốn lại hai giống ô tôi muốn tàu tê nụ thuận đấy mà tê chân đấy chân nhà hai giống nụ chân sư ta tưởng muốn cho tao trong hộp bên lù là tôi xí dễ là dân chỉ bao lì mà giờ trả cá là chế chỉ dân chẳng trả cú cá sư mà thiệt đó là tôi chế hay là chịu lên đó mà dân chẳng bong giống tàu chế là thế này tua mù trầu xa na pia tua mù trầu như là trong phứ xoài cái là mù trầu trong phứ số chế trăng trầu xa lì ôn thở ô tế chờ xa lì ôn thở mua nà mua nông hàng lô mua tòi dây chùa thì mua ra gì trong hàng chỉ là một tàu bê nu bự bê mỏ chở mỏ thì bê chở chở lu hai giống đó chỉ là chở một qua tàu chế phong xoa chỉ ta tỏ ta chạy một lại hai giống và vô lo chống đủ đường ta lo và tàu chế phong xoa tiếp thì kia chỉ tụ thâu lâu giống chân được trở hạt tiền nên cho lo nè nên một lại hai giống một plo nên lo là chỉ lo gió mình chỉ chỉ thâu máu nữa cú lâu là chỉ cú nhóm để chơi nó chỗ chỗ để chỗ tờ tòa nè thế cú ông họ tòa nè ó tụ giống chân hai lên nó chỉ tụ giống chân nằm mà này ít tụ nâng lâu ta chỉ cú hậu dân theo chỉ nên tự thua phát tăng là hậu dân đợi chờ
จะหลัวเจิงก็พออาจจะพอมองเด้อเจมุไลให้ร้องไปเลยชุดเชิงเจตัวยากว่ายี่ร้วยช่องเนาะเนื้อกู้การเนื้อจับพอลูกเจอเทียนหนึ่งการเนื้ออ้อลูกปะเตยี่เนื้อกู้ไปเลยเทียเนื้อกู้หาจินดาจะหลัวเกยเทียเนื้อมูเนื้ออีกคอยเลยวิเคราะห์เดี๋ยวจะรวมมาเงี้ยตัวพอตัวนาตัวน่องหาตัวท้องนอนมาอย่างเนื้อหมูปอกยี่ปอนจ้วละเจนึกจีตัวลีเนื้อจ้วซึนั่นเจนึกเทียจีเจ้าจะรวมเจนึกเทียมูเนื้ออีเจละหาละโอ้เนาะเจแล้วไปไล่หายจงโอ้ละตัวตอนนาน่องตัวตอยี่ตอนจ้าตอหอหัวตอไก่กูตอนหน้าตอนนองตอนตอนสองขวาโยลัวจงตู้แล้วกูรอจอนเดชาวตาละมังการนางการนองอวนจิอวนจังเจ้าละจอเปิดลูกสาตันทอจอนานองจอนได้ยี่แล้วตัวเดมอนเดเกียนเช่นในว่าตอลินเดว่าจีเจ้าตู้เจริญจุดta tỏ là trắng tụ đo nào là đo tụ đo nông là đo thì chỗ tàu chi là lù ta xì mà vừa luôn chọn tu chẳng chỉ tao chọn chẳng bỏ kế diện năng chẳng bỏ trắng thế thì mỗi ý giờ lùa tụ lùa và chỉ tao bỏ ta là mà nó luôn bề mà hù và nó ya hù ya chân àhua ya ya cheng chỉ số tiền chè giờ ya cheng đó giờ thọ thọ mò chè nữa giờ kê đo nông chè tơ căng lợn lằng nữa giờ hai tiền ơ giờ chó phong dừa giờ bé tua tít cho lùa xứ mò giờ thiên lầu giò mình chỉ số ta chỉ bé cho lùa nó nàอย่าไปตัวจอเต้นลูกหายร้องนู่นจังไอ้ลอมโบลีนอไอ้ขังหลังก็ได้ตัวลงก็ว่าร้องก็ไอ้ตัวป้องร้องตัวเต้นลูกหายร้องนอไอ้เนื้อปอบไปตัวจอขนาดไอ้เนื้อหล่อเทไรเป็นแต่นอมันเชื่อมันนอมันเชื่อเป็นมันเชื่อต่อหัวหลืองเราอย่ามันเชื่อเป็นมันเชื่อที่ลงตอนตานี่จะหายนะเจ้าลุ่นยากูเตะยามาจีมัวเนี่ยยาหลังมัวหลงก็เลยก้าวเห็นกันมาอู้เป็นยังเตาถ่าสุดเดียถ้าชิมาเนี่ยหายจงหนุ่มจังหน่อยอยู่อาจารย์มัวหลงก็เยอะชิหลังมัวอีตัวหลงก็เยอะตัวป้องจงหนุ่มเตะเฉินนอเลียวก็ชิสาเชไปตัวเตาเป้นู่นน่ะเอ๋ปุยมัวเตะตัวหลงก็จงก็บุรีก้าวให้ละยาหลังตื่นเต้นชัยยาตัวมุป้องจงตัวเตะหายจงแล้วน่ะเออถ้าหล่ะหายไรจะต้องมัวเสียมัวจะจงก้อสุดหอแต่สิแต่ยังจะมัวไอ้ที่เรียกเดียไปเจียนเชยจะสาสุดเนาะอย่ามัวมามันนักเวทุเจียวอันได้เกียนะฮะจิตตาลินเดอร์กูมาว่ากันยังเนี่ยเกียนะจะเตะอะไรเดียวยังหัดเจียก็ป้อเจียเจียก็อันได้แล้วไงยังเดียวมัวหลงกูหล่อลิก็หายกันเจียก็สู้我稳得诶，别嘛哩，我打架，那别人架个，啊啥个陌生啊哟，哦啥个陌生咯，啥个别人同个老结识门车古门车在用写哩咯，这一套楼用枪好养手，撸拉好解喷说，一套楼只用海里家。จีจงเจจีจงซื่อจีจงเคลียลีเทโลย้อนตัวต่อหายจงเลยลวดเต้หล่อหายเตียได้จอดล้อเจท้อเราเจอมัวท้อเราตุกากุลูตุยังจังข้อตุกากุลูเอาไปเต็งจนจะลวดตีต้นเจียท้อเราอ้อเสียมัวดูจีตัวซื้อท้อเราตะก้าหอยยังเลยว่าจันเจียยอดสุดตาไหล
这是老家一度龙狗买龙狗各家双家哈你那不列啊本车可以让他领着年长的啊论起人家二度年姑进不了嘛等以后破败了收入到后啊万一这是真嘛那来爹啊蒙那来爹蒙在露天列到嘛老弟都没乱用牙哈得得紧照好了啊地铁路上我到爹蛮多几了几人哈一下得嘛多到爹家一坐来到下啊到路爹浪的就用行动啊对了还对呀用动过招慢慢用大人经过合作都能够得走了改人了嘛就用过招的坏病了了啊到经过你都能够得落合作大家都是论节目嘛乱成绩了真的嘛乱牙了都叫落真的哦来努力交接搞保了干经济啊古保了干经济啊干经济干经济搞爷爷压唱的你是手啊保堂姐你觉得我爷爷一度能够见你这是换几个人啊叫朋友们要接到红的当的爷度能够等你老爷爷说的领导一路没有过见的给都要趁着走户给的都没摸哎个老天老都能够着得乱亲的要了嘛能弄我老天哎那多赖我西了哦别多赖我西啊给都要趁着你等着他做路端的几步就落路端着他也叫落着那顾他贴他写了他好了他都用压成了这能娘长在嘛能难点目可是都能够的啊家都是不哦都能摸一个一人是能的啊我那么就能啊搞好了这个呢都能够的哎能弄不一样是哎哦干嘛进入的大理呀啊都能够带点啊谁把我把你的故事那个你的给路是嘛几年了但是嘛这个老大故事哦干嘛你的差不多了哎要领导这这么那股本的高见呢都能够那点到个地址还告诉啊但那个节目的那啦我用乱肉捏地址哦都能够还领导的来这叫乱的这还弄一点哎都摸啊而且你还用了乱暴领导哎呀为你家妈那被多做好呢被多娘的那都带人家好呢家搞好乱的那搞暴的被多的呢哎呀你个娘可得这个啊娘都还用了贴个多道理家都还用了呢个些贴背上这都能够的还呢家奴估计对呀估计五年贴估计了你那多么厉害容小带小车呢来对个古车多一个古鸟要接呢但是嘛古车啥得了多厉害容接古车接里得了多接别多找着路还容了小老老的古都几包哎还要好多接古母阿爹呢接古车啊又给了接所以我的家古年在古车来这里去啊古家地老来这里去大了古老早去包老了也估计帮天楼里哎估计里就帮我好多估计帮上啊
ยันนี่สิตัวมาชาวกูอยู่โอริจ่ากูนั่นนี่สัตว์ท่าเทียกูปั่นนี่จดตื่นเจกูเที่ยงเสียเดียยันนี่กูลาเสียเสียยันลังตื่นว่าหลังท่านนี่ย้อนนะเจกูเที่ยงลาเจเที่ยงจริงนี่ซื้อตัวหลังก็หายลินเนาะจะหลวนได้จีบอาจีลีจะหลวนได้กุญแจแต่สิ่งยังสงช่างว่ายังเหล่าตื่นน้องยังจีจ้าสงเดียยังปวดเสียปวดจืดยังยังหอยังจีช่างนี่แหละมายังยังเขาเตะเขาเตาจวดลีว่ามุต่อเทียว่ากังยันจุดเดียเตะยังนั่งต้องขี้หอยโจบะอุ้มบะนอเราจะหลวนจีบอาจีลีเจจะรอเจเข้าเจอสิโลเจตุเข้าตาเจตุละเข้าจะขายเสียหมูหมอนหน่อยละทดลองเบาเตอร์ทดลองจะรอจะปล่อยลงก็เลยนี่เสียจริงจะกล้าอ้วนหมอนหน่อยนะนี่ยจู่อ้วนหมอนหน่อยจ้ะอ้วนหมอนหน่อยเตี้ยจ้ะมัวจีนี่มาถ่ายนี่มาถ่ายทดลองเจดูมั่งจีจะรอเที่ยมาเลี้ยหมูอ้วนหมอนหน่อยแต่สิตัวใหญ่ช่างเดินหนูยังจอนใจตัวหลงก้อนย้อมมาตัวเจอเตะสินะมาจีหมูเขาหลือเลยแหละมายอดเจอตัวหลงก้อนซึ่งตัวหลัวปลอบปลอบมอนเจด้วยลีจ้อเจแล้วก็หมูชิป้าเขาหลือเจแล้วแต่น้องเยอท้อหลงเดินว่าอย่าหลงช่างเดินหายเตี้ยจีล้อไปตัวตอนหน้าเทียนน้องตันทัดที่สี่ยาเจมูจีเจ้าตัวนั่นบอกเลยนะว่าเป็นมูจีตัวมาทั้งหลายลงช่างเด้อเช่นนี้ย้อนนั่นบอกเลยจ้าจีอุ้มบ่งเต๋อเสือละมาจะนั่งหัวจีน่ะตัวล้วนว่าอยู่ว่าอุ้มมันเด้อให้เดียยาลินเด้อนะเป็นมูเจ้าชาลัง但是说你那都说多想啊说多想知道哪一下认真注意了才知道哪这啥子被我一愣啊这被我那我领导能够都能够知道那弄的是这将被哪了呀เชี่ยมาไปปืหรือถูกไปตัวจอคนอไปวอลินเดอร์กอดตัวซื้อตัวจอไปนอตัวจึงน่าจิตตาเจวอลินเดอร์ซื้อเจตัวหลงก้นเดอร์เต้นตัวชอบคุกคุสีมาว่ากับตันทอยเที่ยวนอมาเจจอดลวนเดอร์หัดเดียตัวมัวไอ้ก็ฮาริกาเอยังว่าตันทอยนอก็นอปตามาตาเก้อว่ากับตันท่าเจ้าหน้าก็น่าตาเจ้าว่าสุดเดียแต่สิมันเชียวก็น่าจิตตาเจ้าว่ากูรู้เจ้าตากี่มันนี่ว่าใช่ตัวหลงก้องได้เดียกูน่าตาฮะต่อเป็นหัวหน่อยกูเช็ดปลาลีกูตื้อเช็ดจิตตากูจะนั่งกูยองใช้เสกกูเช็ดปลาลีอาจิว่ากับตันท่าเจ้าหน้าเทียนในตื้ออย่าจีนนั่งไงในตื้อจะตัวผ่อนเน่ไอ้ตาเกี่ยมหมูตัวดัวมาเจ้าตัวล้วนแต่จะมู่ว่าตันทอนอะไรมู่ว่าตันทอนชี้เจ้าตัวนั้นนองเด้อว่าตันทอนฮาวล่ะฮาวจีล่ะจีมาขอจู้จนตันดังโอ้ละว่ามาเสียละจอมมานอเจแล้วนอมอว่าจาตัวหลงก้นเดิมมาปังสื่อนอตันทอละจังไก่จะนานนองตันทอดุลูเจเจแล้วหลวนนองหัดเดียตัวมวยก็ไปจ่อยังคอยจ่อจิตจ่อซื้อที่จิตต่อจ่อเตี้ยเตี้ยเทียโอ้สายนี้ก็นอจิตตาหน่อยก็นอตันทอนได้หรอนอตาเตี้ยกูจะกันเนี่ยกับตามันเดอร์ตัวหลงก้นเดอร์เนี่ยกูจีต่อว่าได้จีถือสิกูเดอร์เลยปืนเลยจังอีหม่อว่าหลงก้นเดอร์เลยถ่ายเตี้ยเจเยอะรัวว่าเนี่ยนะพร้อมมันเดอร์
จดเอ็ดด้านเตอร์ซุ่นดอกปืนตายังว่าตาเจียเสือเลยเจียจะมัวหัวเจียตุว่าตาตุว่าตุว่าตาตุว่าเจียเนี่ยนะลินเขียวอ้วนตาว่าตาตะก้าเราจะตุกู้เจียตุกู้ตะก้าอ้วนเจียตะก้าอ้วนมาเจอหลุมอ่ะไม่เห็นคนอ้วนอีหม้อยังเจียจีปืนลินตาเจยทอลอมมาหอยังติดอุติพันจาเลยยทอลอมมาจิตใจอีหลอนลูนี่ลูกจะรวมมาจุดไว้ติมตัวหลงก็ได้ดังอีหมออ่าตัวหลงก็มาจุดไอเตียนจักว่าอีอ้วยซึ่งการตู่ป่อเกิดได้บ่เจจะรวมตะก้าไปไล่ตัวหายจงละจะเจียตัวหลงก็เดินจ้าตัวยาจีว่าน้องชั้นเดียวน้องเดือดรู้เจ็บพังชัวเจเจ้าหลวงตาก้ามุไลตาโลยังกันยังจับพอตาก้ามุไลตาเลยบ้านนอตัวน้องก้องเดินจ้าตัวยาจีเนี่ยย่อเจตัวยาจีเนี่ยจีหายอีหลอนลุเลยก็ยังจีถ่ายอีหลอนลุตัวน้องก้องเรายังจีหายอีหลอนตัวตัวยาจีน้องชั้นเดียวเลยตัวน้องชั้นนั่นแหละยังจีหายอีหลอนลุตัวน้องก้องเดียวแต่สิตัวน้องช่างนั้นตัวตาหนูอ้วนมอนจูตาตัวเขาจูเจนหนูมองยังล่ะจะรวมมูลไล่หนูเต๋อเสียนชัวลินเต๋อเก้าอีมงหนุนเจนจอนเต๋อจะรวมมาลีหล่อแล้วกูตัวตอนหนาตอนนงเราส่งขวดเทียตอนจ้าตัวยิกตัวไก่กูห่อหัวตัวเลี้ยตัวจั่วตัวอู้ตัวนอกะอุ่นจืดอุ่นจังละจ่อเปิลลูหอตุนช่วยช่องนั่นมันในจังสีตัวหล่อนะแต่สีตาก้าก็มาตาก้าเปียตัวเจนั่งกะจานานงเจ้าละจ่อตาเจแล้วเจ้าละจังตาก้าละจังนานงดัวเทียแล้วมันจังตัวตาเจบ้านนอเจ้าหลัวให้ตัวตู่เหยื่อจีหลงช่างหล่อนะเจมันบ้านเราไปตัวเชียวตัวลินเดอร์ช่วยเจ้าตัวตุ่นเดอร์เราเยอะเยอะจะขออีปวดตุ่นเนอะตะกี้เนาะเดี๋ยวชี้ไปมวยอีจอเจ้าเราจังไปจังตันทอเลยเดี๋ยวชี้ไปมวยอีจอเจ้าเราชอเชียเทียคาเจียงามูหอตัวเนาะสู่ระยะเดียไปหอมูปืนเราขอหรือขอเชิญเราไปหอตัวเนาะระยะตรงงามูเจยังน่าจิตตาเป้อวัวลินเดอร์เป้เจ้าตุ่นเดอร์ยาตัวน่าล้อเจตัวหลงกงเดอร์ก็เต้นตัวน่ะว่าก็ตันท้อว่าก็ตันท้อเทียตัวน่ายังนี่ว่าจิตตามาจิตตัวน่าโอ้ยก็น่าปัตตามาน่าตาซึมานำมาไอ้นี่ตัวตอมบ่ลินเดอร์กูต้องน่าจิตเจ้าน่ะอาจิว่าก็ตาในตู้หมอพ่อในจะตีนังในตู้จะตัวเนี่ยอีฉินเนี่ยอยากตัวตอนเดานะเจแล้วกูสาเตียแล้วจีอัวเรามันแต่แล้วมันตัวหลงกงเด็ดดังอีหมอละเจแล้วกูจีจงจ่าตัวหลงกงเด็ดเทียแต่สิมาแล้วยังจีป้าจ่าให้เตียตัวหลงกงเด็ดอย่าอัดจีนาลีเทียวจะรัวเจแล้วมั้วจะนานงเด็ดอวดตันทอเทียจีละจีเขาหล่อเขาเชี่ยละเชี่ยนจูหล่อนจูเจตัวทอหล่อนเดี๋ยวยังชีหายลู่ลิเท่านั้นแล้วว่าโตเสียเจบ้านนอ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 นตัวหลงกงเดี๋ยวมาปังสือนอนตันทอแล้วจะนั่นนงได้ยี่ใกล้ขู่หัวได้เชี่ยว่าเราหมุดล้อตัวโตหล่อนเดี๋ยวตัวหลงกงเดี๋ยวนอนตันทอดูลู่เจตัวหลงก็หายเดียวว่าไปชวนเราอยากชวนเราเจมุ่งจะเราอุ่นสีเทียแล้วเดี๋ยวโอ้ตายนอนหลายหลายตะกินนะเจไปจวดตัวตอมบอกลีนอซื้อไปยังจิตตอมมั่งใหญ่เขาตื่นลีไปยังกระตันทอนหล่อเลยเจก็หายเดียวว่ากระตันนะเจไปยังมุ่งกระตันทอนลีนอเลยเจยาเดียวก็นอนตายเลยเจยังตายลีนอเลยจิตชวนเราเกียเช่ปอมูอีจ่ายจนตู้ใช้ปอมตัวเตาเราจะไปปะหมูเปลือกเขาตื้อปอมตัว
tao mà theo như lấy nó nó à, ta xin nó chỉ ta đi nó lợi chỉ mua cả từ lợi tôi làm con thì mà cú chỉ cho nè mà cú chỉ cho ta đi nè tôi làm con hay nó tua lô nó ấy là đi có chỉ cho ta đi bây giờ cho tạm bỡ lại chắc có chỉ cho ấy anh tạm bỡ đi nó ấy nó ta có chỉ cho ấy có chỉ cho ấy thì ai chỉ được con nó có thể cho mà tôi mua chế tôi làm con đó là tao tự kia cho nhà nhà chân ta tôi đã đàn lên đây cú yến nọ tụ nọ cú yến nọ tụ nọ mà nọ nữ ta mà cho bớt chừng yến tao cho thế ta chỉ giờ chúa là cú yến chừng yến nọ gì thế hà lý nọ luôn chế tao tự kia cho nhà nhà chân chế mà nhà nhà chân chả kia luôn chế wow ấy chứ nói là nâng là nhà đại gia chủ nó cũng thế tiền liệu nó chứ chỉ bảo ở nhà chỉ chắc kia là chứ cho lúa chế nhân chế nhà khó chơi chỉ có chỉ bảo hai lúa đó cũng chỉ bảo hai lúa đó có gì luôn chứ chỉ muốn phá à sự số chia chứ tu yêu yêu phá lậu à trong chân là thế này mà thả lúa tên tuổi tôi làm con đời hai tiền tu minh tài của hai liên nào cũng giờ ít tu lậu nên cho lúa tăng mặn sư chia của tăng mặn nơ ta chỉ của hải linh nơ tớ đi cú nhà ít tụ lò cũng bỏ mà chỉ nhờ cái yếu nọ nữa tụ luôn là có là thế nhà hải tiệt là tụ chỉ lấy nà chỉ lấy nông đồ con nọ chỉ lấy gai đồ con nọ mà con nọ nữa là cú dân do ta chỉ mà là tụ tụ lấy nà nông tôm bỏ đi nà nè nà mò là có tụ nọ ta kiến là có tụ nọ là cho nà nông ta lợ có cú thắng nọ lỡ là bò, ấy cú trò lỡ cú thắng nọ lỡ, tôi không gọi tiền, giờ gì, chỉ to à, cú tôi qua trên trại đi lỡ hai lỡ, lỡ thứ hai tiền, giống mấy tôi không có cả giống giống cô, lỡ trò lỡ mà lỡ giờ trò trâu xét đằng thiên lỡ giờ đằng hàng thiên, lỡ giờ nhẹ nhẹ linh đan à, ấy giờ linh đan cú tôi qua to không có trò lỡ đằng im mà nọ lỡ, giờ linh đan cú nhân chỉ cả kia lên nè, cú ở chỗ nọ xí, cú chỗ nọ là cho nà nông được ta lên là, cho nà nông được thể chỉ to, cú chỉ cho lão nọ là cho nà nông được, cú lão nọ, cú ở lão ông có được thả ta chứ cú ở lão nọ cho hòa đang cú nông ta, ô, tụi nông có hại lên nọ luôn, tụi giờ chỉ lòng thấy cú ta chú gì thế lại, tụi giờ chỉ lòng nông chăng được con, à, thầu nọ chỉ cho lúa chỉ hai anh trai được thế luôn, hai anh trai được thế. Chị giờ chị lâu tiền lý cái nhà nó sẽ tiền đó lo cú yến nó sẽ tiền đi nữa cho họ cú yến chỉ cho ba lì mà cú yến nó tụ non đó nữa ta cả tàu tệ cái tàu giờ nhà chẳng thế lo cho họ tiền tụ nó giờ tụ nhẹ cú cha thế tụ nó giờ tụ cá cú trụ cha thế này tụ sút đang cú chỉ cú chỗ sút non nữa chị tụ tự đang cú thi y cú non nữa thi y tụ đang cú thi o cú non nữa thi o nó tụ đang cú thi p cú non nữa thi p nó ô hai linh nó chỉ cho lúa chỉ chỉ bỏ hai mà chăn bông cỏ li và cho mọi chỗ họ nhà nhà chăn để chỉ gì chỉ xí lợn hoặc chỉ trì lên ta mà nhà nhà chăn để chỉ cho bỏ hai tia à chỉ muốn bỏ ta họ gì chỉ xí lợn lên ta họ à chỉ thứ nữa là những chỉ nói lợn họ cho luôn để chỉ bỏ thay chuỗi lợn những cái chả ta để chơi đi lợn chỉ là thốt lòng đấy thì tu minh thái nhà hay tiền bỏ đi có tiền các nhân giả chỉ tao lúc gì cho chó luôn nó của hay nó nữa chó luôn nó chỉ là lấy là tua tháp lâu ấy tua tháp cọ lấy nhưng chỉ bỏ tua tế chờ hay giống lòng bọn nó ta chỉ cũng tu lòng nó cũng cho là tua mà cũng cho là tua mà cũng mà cho chạy vào sấy sửa lỡ mà cũng cho là cả ta cả một cho ba cho chế một cho lấy nhà lấy gì của nó mà giờ linh đó có yếu nó xứ nó chế của hải linh nó cũng đua bế cá lưỡi dân đồ có hồ giờ có hồ tổ của bế khở lưỡi dân nó chế mà lì bú cá nó ta xì mà chụp bú cá nó tí tu à nên nó xứ xứ đằng cơ nó xứ nà vì đó khai tìa tu xứ xứ khí lù hù lòng gò thiên thiệt thả lòng à hải thọ gò lùng bề lòng gò ấy có thiên lọ nó là tùn tờ tù hải ó họ tu xứ đằng cơ nó là tùn tờ ó họ cho nó mà nếu chỉ bỏ ác chỉ nữa, thì
นึกเขาอันจ่อตัวหลวนแต่ว่าดังสู้ดังก่อนแต่หนูว่าซื้อแต่ชีตูยศถอดตัวก่อนมาอย่าตัวสู้ดังก่อนเด้อย่าเจ้าก็เอาตัวกูเป๊ะก็เลยยังเจตัวตัวเรากูจะพูดกันน้าอย่าเจ้าก็เอาตัวแล้วนะเจ้ากูพูดกันน้าน้าติดตัวน่ะสินะหากจะน้ากูจะตะการมุจิกตาเนอะก็ประกาศตัวหลังก็ซาซาตัวหลังก็เออโอลีละโอลีอย่าจีตัวใครเตี้ยก็กูอึจิมาตั้งมั่งหาจะน้าละเลยยังจีหูกูเท่าเลยยังจีตัวฟีกูแต่สิยังน้านี่ตัวฟีกูกูเท่าลีโอหลังก็ละจนได้ลีเหนือหายเหนือหาสุดดังกูก็เขามาใจใจใช้ส่วนเราเท่าก็จะเราตัวนั่นละกูกูวันนี้ก็หายอยากบวชต้องก็เป๊กอะไรยังเหลือในเจ้ากูน่าตุน่าซื้อจ้ะเนี่ยนะเปล่าตุน่าก็จะได้กำมือเจ้กูจีน่ะไอ้ยาเจ้ากูหกจีต้องก็เป๊กอะไรยังในเจ้ากูจีจ้าหนูก็เลี้ยงเออวันนี้เราวันนี้นะโอ้ท้อหายเลยนะเจ้าอย่าอยากเชื่อเจ้ามอดหลัวตัวเหลืองตาลูจริงอ้วนขาไม่ปลักขวบอู้ขวนนอเลยจริงจอก้าเลยชายชอบหุ่นเลยเจี๊ยบพลุดูตาเลยฮอนดีเต็งดีเติมชาตาอีกเท่าลูกหัวเจี๊ยบเขาเจี๊ยบจีมาจะป้ายเจี๊ยบชื่อหัวเจี๊ยบฮะจะหลวงยิ่งจริงน้องหัวจืดเลยนะแต่ท้อหลงมาน้องหัวจืดเจี๊ยบสมัยท้อหลงมาตีจิตเต่าเลยจอกหัวไปเขาหลุดจีลินตาอย่าท้ออย่าเชื่อเลยเจี๊ยบแต่ตีอยากขอมาปลัวเสียงบังกุเลยแต่ยังอยู่ตัวป้อให้ตัวข้าเตี้ยตอนหนึ่งชายช้ามายาตัวหลังก่อนแต่หัวตัวเป๊กอะไรยังเจียนั่นอีหลังซื้อน่ะจีนี่ยังสาธิตหนึ่งชิ้นมันหุ่นตากะละเจียเลยน่ะจีนี่เทลีดดีอียากว่าหัวจีนี่จีน่ะน้อถ้าหลังเดินมาถ้าเราดับผอมมองจะหลังดีเกียอีเพียชัวอีลาจีเจียนอีลาจีเจียนนั่นเนี่ยก็จีเจียชัวผอมดีเกียจะหอจะเกียอีเตะไต่ต้องตรงจอกเกียเนี่ยนะยิ่งเกินมาจืดลักกอดตรงตัวย่อตัวหลงก็ตัวละขันจ้องตาท้องมาลุ่นสีผอจีเกียจะหาตัวหลงก็ตัวขันจ้องตีตีจะผ่อนดอกปุ้งบ่อหลีลุ่มเป็ดป้อจุดเตอป่าวงกอดต่อกาตัวหลงก็เดินดินท่าอ่อนลุ่มมาจืดว่าป้ากูตาหูหาเจเนี่ยชัวเจตอนที่เดินที่เดินเดินหล่อตัวที่ขาสิตัวที่สิเตอเนี่ยมันจู่เจ็บตัวตาเจเนี่ยของก็เต็งฮึก็การนี่รวยยังอ๋อถ้าก้ามเจ็บเกิดท้องก็การนี่รวยยังอ๋ออู้ชิกาเลยก็คนรวยยังไงจู่จู่ป่วยซึที่อีอีอ่ะซึชิกาเลยเออท้องร้องเชิงอ่ะเต็งเออมินไทการน่ะชิกาน่ะล่ะจินไทจังทัวอากาเทียเออดูอาการแล้วก็หงสิดูจุดๆล่ะท้าวตาการตีเกียอีลาจีชั่วผ่อตรงท้าวตาผ่อท้าวตาผ่อมาหนึ่งตัวดอกน่าชั่วจออีลาจีชั่วชาคันเดินท้าวผ่อยุจิฮะปักกันยุตเตอร์แต่สิมาจินเดอร์เจตอกยันจอส่งควอเหลินตาดิเกตอีลาจิชัวเจบานอจอเกียอีเตไถต้องตองเทียจอเกียเนี่ยนะว่าอ้อลุมาจูเนี่ยตรงตาเจชิช่องเกียตรงตัวย่อตัวละขันย่องตาตึงเก่าตรงดิเต้งกินกว่าตันตัวเนี่ยหลงก้นเดินดินทัดหอขันย่องละอ้อลุมาจูเนี่ยเตอร์ตาจังหวะนี้จะปากเกลืออยู่กี้เตอร์ขาจูหัวดาวหัวไหนหล่อเฮ้ยจีก็การนี้เลยยังนั่นแหละจีฆ่าเทียการนี้น่ะอีนี่ฆ่าจะไม่ไม่กับตาซึแต่ชิมาจึงจัวเกลือเกลือเลยจีต่อจังหวะนี้เทียแต่ก็มาเจ๋งลงตัวท้องฮึก็การนี้เลยยังนั่นจีฆ่าท้องเดี๋ยวจังช่วยอีกะน่าเจ๋งจอดรัวเจ๋งหายันใช่เลยจอดรัวเจ๋งหัวหล่อชวนลังถมดันดันเลยเจตุยินเจ้าลิจาละจีนย้อนยินเจ้าลินเดอร์ละฮะตุลูกเขาหมดเหล่ชาติละจีนเหล่ชาติเดอร์ละลูเจจอดรัวเจ้าชาตานเดอร์เจ้าเจ้าท้อเรา
sai rõ ơ bạn nó lu lu mà ăn gần mà tự nhiên nó là à người thái tàu là thế mà tự tông là người thái tàu là mà tự nhiên là người thái tàu là bạn nó dùng mà đã chỉ cho lu thôi lâu sai rõ à thế lâu nó mà ít chữ là những ba thế cho những ở chỗ thì thái thế nào tăng giảm chứ hay dùng ở chùa là giờ thì mà chữ nó mà lấy những ba cái giờ mà chữ chẳng chẳng nhon tròn đại là tụ khăn nó chỉ thôi lâu thế đi sai rõ to thì à dùng li hồng của những nhà số bỏ à mà ít ra số tổ tông nhau số thôi thế đi sự kiện thôi những nhà số bỏ kiện nhà mình gì kiện sẽ là chẳng nhà số tổ tông xử lý lý này thôi thì thôi là tôi đã cho tổ tông là toàn tua thôi mà à, là cho trẻ cho là tặng kia thôi à mà đã tổ tông để trẻ kia thì nó đầu kia đã tổ tông là trẻ kia ở của ở lúc mà từ có hậu lúc học họ chỉ thôi thì kia tổ ít là chỉ cho tổ đã họ tan thọ cho kia tây xưa thầy tông đó cho kiên à ở lúc mà từ sau tổ tông được à cho phật tổ đã phật đàn đạo ơ khởi nó nhà khởi số thái nữa khởi chỗ cực kiên nữa hay là đâu có nơi mình thấy nữa khởi nó nhà khởi số số cổ mà gia lù nhận gia nhận lù nữa có họ khởi nó nhà chỉ khá thiên là chỉ bu có nó tí tu nó thôi nữa họ cho nó mà của cho đã có một chế nữa vì giờ cũng cho lại tua họ cho nó mà nó chia cho tôi tháp lo cho nó này lấy tuần gia tuần chẳng ta chỉ tụ tháp coi cho tụ nó xứ là chỉ mua tụ năng của tháp coi tụ con nó nữa họ cho nó chỉ của cho một trẻ đó họ dành cho con khởi nó là cá lỡ là chỉ tụ nó là chỉ bút con nó thế nữa mà cho luôn là tụ con nữa tụ mình thấy nữa quên đi mà giờ gì cú chỉ đa co cú mà hai lý cha chỉ linh tử cú bây giờ chơi đâu có là chơi cú tàu có cá loại giống là sư gia tiệt chỉ của họ tàu chơi của non thằng giờ đi tua khánh châu tua long con để tua là khánh châu thôi mình chỉ phải chỉ kia cho tạ ca thôi tiếc đi ta phản tập bung tiền bạc là tua long con để nó không chỉ tàu à gần mà chỉ sáu tàu nữa chứ gần mà chỉ sáu tàu để thêm làm bơ đi té chập đầu tạ sức tư luôn sức tư thật kia họ nó lúc tập đầu tiên đã vò họ à chả thuần đó thấy tổng bị chuẩn đến ta chỉ bắt đầu làm cô dặn cho họ mình trên cho chị à ai dặn chị vong đó bông đó à chị thọ vong đó bông tiếng của à lời chị ô chỉ cho làm cô rồi luôn ô chả tí tu phiền nhưng vài mà luôn cô đi tu thả chi họ đi lọ nè đã thu họ cho tiền lúc hôm đó liệp plong xíu lu họ phụ ba và nun tông sửa to họ liệp plong để chế giờ lúc này hôm đó xíu lu nếu muốn dặn họ phụ ba xíu lu họ cho sĩ chân chế à giờ nếu cá nhân họ tại khi trở liệu là để chuẩn chuẩn à đâu chuẩn muốn cho là họ sĩ chân xíu lu mà tí tùm mà cho bó hạt tía thì những vài cậu nẻ là thú xí lô tùa tục của mùa tía trên tờ à, tế tục họ mùa tính chứ mà yếu play chì play yếu chì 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 đồn tờ chế dùng của lũ à khán dùng của khán dù bó đồn tờ cho lùa chẳng chì tố sáng lý thế cho lùa chì chẳng dùng lý cố thế chạy đó không là chì chì phân à, tố số năng nào đi lời chì phân giá chì phân giăng đi lời chế thôi lòng thấy số thì cho luôn tu không nói chuyện ngoài trà diệt tứ tọ tu không nữa ha ngoài trà chuyển đi đi diệt tứ tọ thôi diệt rồi nào ngoài trà tu chỉ nói chuyện trong này khổ tu lệ đi trả là chuyện nhỏ này khổ thiệt tu xin cho là xin cho tu quan cho xin là chuyện xin lâu thâu thọ là chuyện đời luôn diệt kiệt tội tu ba luôn còn đi tới à đến cổ lý thầy ba giờ luôn mọi mẹ thôi mua cho luôn đấm lợ tròn tua tu bêm lực khó gì lần tròn tua tu bêm lực khó gì lần chê tu từ mà bêm lực chê tu tao mà lên cho khớp bắt từ chê mà cho anh đọc cái tờ tu tao mà bêm lực ta chê tu tao mà lên cho khớp bắt từ mà cho chê cái tờ
thì cho luôn mà lần mà y lần mà pem ple lần mà pem ple uốn nữa cả đi xin cho y tỏ luôn gì thế mà ôi yo mà thiên cho tiền cho tâm mà quá bóng số lưu trì là mà chỉ bỏ hai tiền chung như giá quá là bằng đồ chú mà thôi là hai tiền tôn trả một chế ta xin nó nè chị ôi yo như là tu nhân trả mà chỉ bỏ hai quá rằng chơi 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 trì là mù chú không chơi chú chú nó mà chỉ bỏ hai tiền tu đi cho chơi quần diệt cho họ à nát có lâu rồi xin chị thôi là chuyện chơi phát tăng quân chỉ đi trên trời cho họ tới chỉ khổ kia nữa à khó cho chị mù lấy chế sĩ tư thiê là mù mà chỉ bỏ hai mặt thiê đi cho chứ quân thiê là lời xứ lấy mù bê nụ kê lấy mù tí nụ trọ tròn bộ chế mà nhẹ trọ tròn hổ nhẹ lúc chế mà gặp trọ tròn ta cho phở ở đây nó bóng đỏ bộ xứ mà lại ô dù nhẹ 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 tí mà khó chứ phân đoạn cho chá chá chứ quá luôn đi nó xứ lâu tật kết tăng đồn giống rồi lâu ế sao quân nữ nhớ đi cho chú quân diện mà muốn lòng tin lòng cho chuyện bạn nó lấy một bé nó là vậy nó trở thành đôi trẻ hai cho trở lo theo tụ thoát là lòng sáng nó chứ nữ lấy là một chế à tin nó là nó họ tại cho tụi giờ đuối xong nữa chế tụi giờ đuối xong nữa chế nên ra gì một chế ô gì chống chống lo chế nên chờ gì chúa chế mà nó chúa tỏ gì khía tỏ là một bó tỏ gì khía tỏ là trên này cho cho gì chứ mà nó tròn tu chứ ô nên là chỉ tròn được chờ lúc bự lô cho anh chị đây là thế tròn tu là ta cả là chỉ bỏ kế tỏ là chứ à mỗi nhà nhà cái cha mỗi nhà nhà cá nhà đi cắm lồng mà tuần trả nhà nó đủ cứ hà là cho khỏi rén ra tua tròn tua để nhà cái chân nó chỉ tự lẻ lẻ chờ khi nhà cái chân đó một đoạn chỉ trả lời mà nhà chân đó mà lỏ nhà chân đó mà luôn luôn nhiều phở nữa chỉ lúc nhà cái chân đủ khó khó ờ bữa khó nói luôn tròn tu là chỉ một là mau xíu chỉ bỏ kế chỉ cho họ một bóng khỏi rén khỏi chùa thế chỉ bự nữa lúc cái cha nó thiết khóa mình thiết thiết tù cho ai bự khả năng cho ta kịp bỏ kế cho ai mà đi mua lại tỏ theo bự chế thông chúa xong đời nữa tử mua áo này tới gì cho chuyện nó là cái ta nữa nó ít xa là cái ta chế nữa bự kia hồi lúc cái cha ta kia tóc cá đu đu nữa mua tao hồ chí được để khá cha bự tí tục cho tàu vò cho gió lòng lìa sư và cha tờ sĩ bỏ tùa lòng bê tù lùa tàu bỏ rong rong dìa như nó tùa tỏ đủ cứ hà chắc hỏi dễ tỏ tùa ta dìa nó và cha tí cho kế tờ bộ chó tỏ tìa chế bê tù lòng tờ tùa đến đi đến đi trang luôn là thao xuống đi à tiếng gọi là thao chứ giờ hai đứa thao đi ô tụ đi lâu ê có tuần là có thế lâu thao chỉ tệ đi à đuối chung chỉ tệ đi à ô cụ tuần nào thế mà ê cháu cứ là chấm bờ ê nay tuần thế lâu à bây tuần thế nay có tuần mấy chữ nè bây giờ tôi muốn dọn lồng câu nè tôi tin lòng bây giờ tôi muốn dọn lồng câu ê giờ có tuần là có thế chè có quân đội bên mùa bên muốn dọn lồng câu thôi trẻ tiè rồi xong trẻ tiè à ê tên nào muốn lồng câu theo mua ho bắt tỏ từ trong bắt tỏ mua y gì à lồng câu muốn nhóc bắt tỏ mà mua áo bé tuần trai dùng câu cơ thể bé nhà cần mua giò chỉ mong nó chỉ lấy là chế là chỉ bé thiết tuần mua giò mua những chữ lớn ta ê giờ có tuần là có thể chế bé tự mua giò lòng có cái lần thứ chế tự là bé mua giò lòng có cho ít chỉ bé mà lo bé mua ít chỉ có căn đồ thứ chế bé đặt cái lo lợ đặt cái lo cho nó chế căn đồ cơ mà mua chế cái một cái thứ cơ mà muốn bé đặt cái lo cho kỹ năng ta ô
ด้วยช่วงเดี๋ยวอันนั้นเนี่ยมวยเนี่ยปลอหรอจะเนี่ยจีเจ้ากูหลอกน้องเนี่ยเป็นหลอมาเจ้าเก๋งเนี่ยเป็นเจ้าเก๋งมึงอย่าลงก้อจะเป็นอย่างตากันหลอกน้องเป็นจีหลอกน้องเป็นหมอกระตุ้นอ่ะเป็นหลอกน้องเป็นตื้อตัวหมูตากันหมูเจ๋งเนี่ยเป็นเจ้าเจ๋งเจ้าย้อนจ่าลูกคือหันด่าจะเป็นตัวด่าตัวจะเป็นตากันหลอกจีหลอกน้องมึงเป็นมึงอย่าลงก้อท้อเดียด้วยช่วงเดียวเอเยลีถูกกว่าตัวยี่เนี่ยอ่ะก็ตัวยี่เจเจนุยนุนต่อน้อมาเอ๊ะมั่วว่าดันจอมบอมบอตัวก็บอตัวยี่ตัวสุดเจนุยนุนต่อน้อเจจอมดูเลยเจบอเจตัวยี่บอเจขนาดหกตุนเด็กกัจจานะเจเป้หมูยองลงก็เจอีฉี่ยกันตัวเจเป้เด็กกัจรอเลยก็มาอีหลังกาก็ตัวยี่น้อก็ตัวยี่น้อทศสายจ้าอ่ะยังลิมูลามูเช่เจ้าทศจ้าแล้วมึงยังหลงก็รู้เจ้ามันรู้ตัวยี่จ้าเจนเด็กกัจจาด่าตัวอ้อเจนจ้าบอกรู้ตัวยี่ทศเดียหัดตัวจ้าว่าบังเดียหัดเดียเอ้มึงขนาดต่อว่าจ้าหลงก็วันนี้มึงถามแล้วต่อแล้วจ้าเอ้หัดได้มามึงบัดได้มามึงหันเดียเดียจ้ามาเป็ดตุ่มบังเป็ดตุ่มได้หัดเดียหลวนได้หัดเดียดีแล้วอย่าก็นอเป็นหมูมาหมูจีนเด้อย่าก็นอเป็นหมูมาหมูลินเดอเด็กก็เราหมูลินเดอเป็ดจนาทีสุดจ่อแล้วเฮียเดียหมูลินในหมูเลยหมูลินก็หมูก็จีนเดอเป็ดโอเคอย่าหมูลินก็หมูซื้อนมาโอ้เจ้าอยู่ยันเด็กเท่านั้นอย่าหมูลินว่าเด็กอินุเท่านั้นนั่นคือนอว่าอย่าก็นอเป็นหมูแล้วนอเจเป็ดจนาทีสุดเป็ดจ่อแล้วกูจีได้เท่าโอ้มึงลำมึงยังเลี้ยงตอนแล้วมึงมาโอ้ว่าจ่ายังกว่าอีเจสิสิฮะมึงมายังกว่าลีชุดต่อชุดเต้นต่อจุดมันนะชุดไปทัวชุดไปทัวชุดไปทัวเหล่าซึ่งตาหาจ่ายังกว่าอีเจสิสิมาจากมึงตัวยุบไหลเหล่าซึ่งมึงจะติดถิ่นได้ลองลีเป็ดจนนาทีให้สุดเต็มตาจอนตัวปอกเกลือเจนท่าโอ้ว่าจะหาหลงนู่นจังแต่เต้เต้มาจีปอกจีต้องกันตู้จะจวนตู้แต่ฉันมาหมูจอกเกลือเจนจะปอกแล้วลูกเจนจะจะสายเดียอ่ะจะจวนตู้จีปอกต่อเต้ซื้อแต่ของเชียร์อีลูกจอหลังตาเอ้ยจีปอกต่อเต้ซื้อท้องเด็กลูกเชียร์หลังเด็กมาแล้วจีต้องมาตั้งเติมถูกอุจเจนเราจีต้องมาตั้งเติมเจอยากขนาดตื้ออยากลงก็ลุจเจลุจเจเนี่ยน้อยเจแต่เต้เต้ผมมาเจเทียแต่สิ่งเชียร์จอนดูจีปะซึ่งเจนุใช้ว่าจะยิ่งยามมึงหายจอนมึงซื้อแต่สิ่งมึงจอนนั่นแหละเต้าจ้องมึงเกี่ยลุจเจมาลุจเจเล่าเชียนชวนท่ามามึงตุนแต่งเจมึงต้องสูดที่สิเจอ้อเจอ้อถึงได้ดับไปตัวสูงแล้วลุ่มก็เจจอนเด็กเจจำบังเด็กใจเดียดีแล้วเจนตายเป็นมูลสูงลุงก็ลุงก็ย้อนสูงเดียลุงก็ย้อนสูงรู้เจเจสูงปุ๊บสูงเป็นมูลสูงเป็นมูจอนลุงก็ท่าเจหลังเจล็อกวันเดียเจทอดเจจุดจวนแล้วก้าเทียนตาทอมูมันเจนตายจุดจวนเจจุดจวนมูđó là số chế ô, cụ già ấy lúc chế đã phò, họ mua cha mua chụp bút tê sì, mua cha mua ý à gì năng đó mà cụ chống cơ, mua cho nè cho nè chỉ lâu, cụ mua cho ở bên lưng cho lô và cho tu cho nhá, cụ mua cho ở bên chữ tu nhá thế, cho mình nhỏ giàu là cụ mua chống cơ.mà bự bự lu đỡ ra khổ mà bự xí chú xí nè xí khẩu rồi rồi họ dễ kia tận đây lúc ra đó gần của tòa ta nó và chả mua bao tuần lòng câu mà nên là bự ít bự đó chỉ chỉ phải cha cha cho lòng con đấy cho lòng con đấy tự sợ là chỉ là phải thả cho lòng con đấy
也背肚啊，你背肚断的也在他背肚了，没一肚嘛，没去动刀，好没肚嘛，没背肚嘛，故用过脚，但是没肚用过，阿肚嘛，一肚用去出行，但是嘛去动刀，好没一肚嘛，没去动刀，也托钱也都动刀，也托怎么他肚啊，用过肉诶，去动刀的。将龙哥嘛相机相了，白壳龙哥播嘛就播海，龙哥嘛耍耍咕噜嘛，拉毛嘛蹦蹦都有是哈。若龙哥对面嘛就播海的，在龙哥你说起到路高得到，但是嘛在说嘛龙哥一路没忙吧，我们八年好嘛，也有木毛地担保哩。譬如龙哥对面拉毛嘛就播海电到冷啊。都被冻炸死，不能够等于把德曼当乒乓死。肯过能够啊，不练得打，不练的是不许可接肯过能够接打么？都接了念嘛，能够嘛你？都能啊，接到了，第念嘛，能够你？不能够吵，不接到兄弟嘛，能够你？咋？乱用龙哥嘛呢？乱用伢哈！莫龙哥，我哋家龙哥们，只们只还路当几招，都偷谈的啊！一偷不一毛，哦，偷嘛啥么矮跟过哩？但是嘛，那就阿别人就中央我给，将龙哥了不能再接起来矮，也就要到么到一毛。哦，办了要感动的来，这该国家偷鸡了那来。这被东邦的在的对了，被大家没接来，被路要干了，被大家没接，被其他人要了，另外要的了哈，就没得了就要那这被马达多了他多，还有的了没得了那这，了没得了就被马多他对了，讲到这龙伢被大家，被大家。那姐，头年龙，你都能讲得咯？俺头啥的？那白人多天，白就中央来古天去到卧室，然后爹来古山的来木接，来木带来姑娘，哎呀，这姑一人是没想过那姑爱单穿的，头在啥道理？那姐头在去搞老木接喽？那白多个，那木那的，古天还能够搞来接，古那能够娘。他背住木那点，提落来，刚才背大家哈，刚才背多，背住这个大家了呀的，刚才背大家贴到倒来，又刚才背大家些，又背木大了，就告诉些，你在一起个老几刀呢？哎，牛阿姐，姑姑娘都有的，那娘和龙哥都见，龙哥怎么带了？姑娘好见了，大爷装到龙哥大家老几，大家龙哥太多事，搞不娘倒啊！伢倒戈，这叫啷个了哈里的？啷弄？各家朋友都要大家莫接接，跟那冷漠，哎，冷漠伢的，姑娘背下寂寞的，那也背木背起不得，背大家背木得背木大家老师那姐那嘛都多多，背嘛他多，哎，跟那冷漠嘛，一套在的，哎，多么，哎那木得那也木。我得了解，哦，别莫得起来，别要想着，别要想着找么呢？别要去那菜呢？别要想着找么得？哎，要搞要鸟些，搞一两个鸟搞呢？个鸟搞，好钱那打，哎，别想找么得了？那是个不鸟倒打别嘛，那个鸟倒打别，个姑娘搞，姑娘倒个，偷着去拉喽，这，我想。背肚啊，碰见的点，对了，一个寂寞那姐，个娘那姐，个娘都有啊，好了解了呢。一起一下点，能够大家老那姐，别买着多多，哎，别买多祷告，别买大家木接。好一下点，能够知道老也别知道多跳，干嘛老搞，搞不老刀嘛，刀割嘛，一点能够还去拉拉古嘛，拉古刀割嘛。一头专家一头木眼镜戴木眼木眼戴，看内底新的是哪？一头啥的？一能够还木不得了，那老头用啊，忙个眼戴，他嘛那么偷接，
这头是干哪里？哦，被蹲在该国建起第二级了，就被摸了，直接被摸被摸了，搞起摸了一个伢队友。哎，搿伢个队友，搿伢个队友，队友看到呢，人都干了呢。啊，我哩，真冷不呢？哎，姑娘姑，被蹲了啊，朋友，难得。กินไตเดินเราไปเลยตันทอเจโอ้มันนั่นตัวเยอะลูกปอกเก๋เจหลงก็เนี่ยเท่าหลงก็ที่เสือตันทอมีหนอกว่าที่เจนอมีหนอเอจอยเจอนะลูกชิ้นเทนจุดต่างอะไรมูไรเสือจ้องไรมูเต้ไรมูเป้มูเลยมูตัดสินนั่นเลยเจแล้วเสือนอมีหนอเอจอยเจเจแล้วตัดดื้อตัดด้วยรอยร้องลูกเจเป้ปล้องยังหลงก็จะเจนั่งนู้ยายเตี้ยก็จีมวยก็เนาะเจนะเจก็เนาะก็เนาะเอ้เป้หมุดเตะตาหล่อเป้หมุดเตะตาหล่อไอ้ก็เนาะก็เนาะเอ้เป้หมุดเตะเนี่ยไอ้ขี้ยาเป้ตะกันหล่อเท่าละจีเป้าจีต้องเอ้กูเนาะกูอ่ะจีเป้ตัวหลงก้นเต๋อเปล่าไปเหล่าเท่าลงหลังกินได้ดิตันทอโดนได้หกก็เจเหล่านั้นเจ็บบ้านเราจะลงก่อนแต่ที่อะไรเนี่ยเราเสียงไอ้ตันทอดูหัวกัดเจ็บตัวมีหนวดเตะดื้อเดินไอ้ตันทอดูหัวเราเจ็บตุ๊บปอกเกี้ยไฟเสียปอกเกี้ยเจ็บฟังเกี้ยตัวนั่งช้าเจ็บดูทอมหม่อมหมอกเขาจะหน่อจุลิลีแน่เจ็บว้าปตายตุ๊ดฉีดหน่อจุลิจะหน่อจุลิลีจะเสียนอนแน่ทอมหม่อมลีหม่อมหมอกเขาหม่อมทอมหม่อมลีเล่นเจ็บตะกุกันเจ็บตันเด็ดตะกันน่าจะท่านเจ้าต่อท่านก็คนนั้นตัวที่ตัวเจ้าฟ้าขอมาที่ป้องให้ล้อลินล้อใจยังหอท่านมาจากจอกควันเชียหอว่าจะจวดลีลูหงกาเจ้าฟ้าขอตัวสิโลว่าจะเชื่อที่ปล่อยลูกเจ้าละจะลูกเจ้าว่าท่านจอกไอ้จอกที่ตัวเจ้าฟ้าขอสิเอเลเชื่อลีเชื่อป้องจอกอุสิดูปอเกจูเจท้องเจียวจะหัวปืหาเด้อปืปอเจหัวเฉยตาเจท้องเจียนดูจามาต่อจีต่อสินนั่งหัวจ่อเอปล้องซื้อหัวยาตาเหลือมาคือหามาโลลูต่อต่อดวงแต่ปอนด่าหานักเกียร์หรือฮะจ้าวันต้องเจอเลี้ยมาจุดปอหายเตียจัวตัวมาทั้งอยู่อย่างปอหัวซื้อฮะเชิญจ้าจังไอ้หนุ่มลูกหนุ่มใจสู้ยาตายืออย่างปอหัวกัดจัวฮะท้องมาเช็ดดาวมัวจีเทียบสนมาท้องน้องเตะเปิดตาดิหรือยัวละโมติดตุ่นฟักขงขึ้นข้างจิตติดตุ่นเจี๊ยบฟักขงขึ้นข้างซื้อจีมัวขอถือตัวเลยอยู่วังก้าวังขาโฉบจามหลังเตยเจนจังลวดเจเชชายหัวเปียจะต่อปลายประตูตีโหคือฮาเจน้อวันนี้นะตุ่นเดไว้หน้ามัวมาเจอจันดาจวนนะฟ้าหูซื้อหาช่องมันจีมันไล่มาจ่อจ่อยจ่อยซื้อตัวจะจังเลยรู้นะเจ้ท้องติ่งชายเลยท้องชังอยู่ป้องดองเท่าเลยมาจีหล่อหัวจีมาจีหน้าจีลอยสาวจีมาชีเลยสุดเจ้าขู่ซื้อสาวจะบ้านน้อยว่าจะรู้ถูกตัวเองว่าตัวรู้เจ๊เตี้ยเองเจนได้ตัวนะว่าจะจันน้อยรู้นะรู้เนี่ยเจนต้องลอยล่อยังไงล่ะเราปวดจีตาเขื่อจีตาเจ็บบ้านเราเจ็บกลัวลูกต้องมาจ้าชัวเราหูเหนียวหูจีเจท้อป้อท้อเยอะเจฟีรู้อย่างท้อด้าเตด้าเชยเจต้องมาชี้จอดจอดมาชัวงอกือจะท้อกืออ้วนนุ่นเจนจอดเจจอดมองหน้าเกียร์ตัวมัวเตยังป้อนจ้ะดูไว้หน้ามัวดูเดไม่ดูเดหัวเดไว้หน้ามัวเนี่ยเจ้าจะเล่นน้อยลูกชัวตื่นปุ๊บเป๋หูจัวตัวเป๋นตอนเด็กเราสาดเดียนที่ใช้เชยอิมินจีฮัจิยาก็เจ้าเล่นน้องจะน้องตัวจังจะมันน้องยังยังนั่งชัวยังยังนั่งฟูโอน้องจะยังใช่ไหมน้องจะมันน้องจังเนี่ยก็ตัวปากวัวผมว่ากูที่นั่งจามองยังเขาตื่นตัวปากวัวกูเนี่ยปวดหัวเจนต้องนอนลงไปชิดเตาเลยโอ้ยงกูหายลีนอนสู้ไรเว้ย
还有那种老婆那有没有对人家不说紧张呐？大叔，一切这个都是我，一切的我都落。还有老婆那不，你还对人家不说紧张，怎么办？大叔，耶，我家呼呼呼，咦，弄大叔紧张，啊，混蛋婆呐，那要去混蛋婆哩呐，有点冷身的，那么久了也没混蛋婆哩呐。我家也没混蛋婆那天有那老汉的逃逃那大叔哩，木休息，这大了木，冷了木。nhớ chạy ra bên lối giò nè, em không muốn để tụ nâng chặt phong dư tê là tụ mù lại hai giống này tụ mù phong tơ cả thơ, một kiện chai nè, em yếu tụ mù chưa, chả hai chia nâng được, hai giờ bây giờ nâng lại giò lại, à, giờ này chỉ mù là mù, để tiếc sử dụng tụ mù chả gì lần, tụ cả chua lần cả, tụ cả trẻ lần cả, tụ cả phò lần cả, chỉ mà tụ tiếc kiện không cũng tụ chỉ tụ nâng tụ dễ chứ nó cứ mừng chị, ôi, cô bị họ cho nên phát cổ lo bị tổn thương đại này, cho nên phát khổ đến mà, người trị cho xoắn, nó cho nó xoắn sẽ chết, chỉ cho phần số tiền mà đi lo số xứ, chỉ nên mà cho chết ta đa số xứ, chỉ nên thôi còn nữa chỉ nên lo cho la nên để là một cho đồ ăn là sự chỉ tu năng lực chỉ đạo lý, cho nên đồng số chỉ lo đi lo khẩu chỉ đạo lý, người trong liên nó, cô bố bị cho nên đồng xoắn bị tổn lại, số tiền này phát khổ, số tiền đại số tổn lại. Là kia tôi chào, họ luôn họ bảo, giờ tôi giống là ô nâng tiền xa, giờ dọc tít tôi luôn tôi thấy lé hả, chụp bao tiền sau cùng một luôn bli hả, à, khởi khởi nè, chỉ phát khởi mà khởi khó đi khó cho tôi nói chỉ khởi mà, tôi lo em luôn tôi cho mà pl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  nó mà nữa mà, qua ít tiền nhẹ ít tiền, thoải ít tiền, chỉ là mà tôi cá nông mà té thì, ấy cái gì nâng từ na, cái gì nâng là đau. Nhưng mà tệ thì, thông chúa xong mà tệ thì, ô, cụ nhận nâng lô. Nhân này tôi chọn được, gọi là thân này bác cụ lô. Ê, dân liệt, cái nhận nâng nó, chả có hồng nhau tốt được bố sổ cho xuân sổ có cho, chế phát khổ sổ có mà. Chọn tông nó chỉ là mươn tư mừng chênh to sổ có nhận nâng nà. Đã thì nhận sổ có sư. Ô, cụ nhận nâng ta. Thế ra cũng kỳ chứ tao lợi, cho cụ nhận đá thì cũng kỳ tao. Cũng kỳ chứ tao lợi. Ê, cụ thế này thó, tu thó, tế thó, sẽ được thân này tâm bộ lên nó. Cái này tôi bác cụ. Ê, giờ lì. Cụ nhìn nhỏ nâng tiết tiết, ta chỉ thấy này bác cụ. Người là châu cao bên mà thả, mà là cụ nhỏ khen nè. Tớ mừng của cụ nhỏ xuống nó, cụ mà đi khen nè. Ở trên nó cụ khen nè, trên này là chính chân. Cụ nhìn nhỏ nâng tiết tiết lì, cha tổ tế đồ luôn tụ lên ta. Nó chê, ơ, lần đó thật thả. Thổ lần chân là tiết nâng, nâng tiết tiết á, tụ nó nà, tiêu ở trước đó là nâng tiết tiết. Bạn nó chế lớn mà lý cho ở dưới luật thì là một ngà chẳng chế cho châu cho tàn cho chế đợi cho châu ở hồ lưu lâu chế châu tàu này nó là mùa bảo chí châu ta châu nè để lý ở đó nè thế ta châu thế bà ý cho luật đến đây thế nè mù cho chế mà lý mùa châu bù chân tông chế mà chế hồ nó mù chế mà lý chuyên mình to được bao số cho vác khổ số chế mà bỏ luôn một đôi tao thấu chế à muốn luộc khi thốt được có khó chế lỡ muốn tao luộc khi đâu à tao lúc cho chế nông lót nó có khó chế thôi mà đi hôm nay chế lo tụ chế vác khổ tao lo chế lỡ chú tao luộc thia nhằm bằng bóng là có đại về việt sứ à chỉ bóng nó là có nông lót tao tao tụ chế nông lót nó thì còn cây tao chế chế lâu và lớn chế mùng chế là thế mà muốn chú chế là cho tao nó chế thế thì cái tài chính chiến lược là cho châu là ông chia tụt chiến nông nông mùa và thằng tới chung được bảy ngay là châu nó chế qua ít plu cha số nhẹ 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 ít plu chế mỗi chân này liên nhẹ chứ tao mà biết tao thôi nâng đôi hạt tiền tăng mạnh của nhau số của mà nhau nâng nhau và lúa gạo vô tí tạ đó là mà tôm mùa này hay dùng bê tôm mùa này nó xả lăng đó là xào chấm nó xào lấy một chế ta là xào lấy chúng nhá tạo củ chỉ bao liền, ta chỉ chế lấy một chế ta là, họ củ chế củ nhẹ nhẹ chua yi chế củ tới tôi chỗ ít ba yi chế chỗ chỗ chọn đủ củ ta cá chỉ tạo là chế củ thế bơ hồi lúc cá cha, mấy cho cá đủ toàn đủ há to là cho họ chế to chế củ bơ, chế củ bơ ta tạo cho cho thứ chả củ chia nó ở chả to bê to lúa to kế chỉ to, chả củ sẽ to kế nó họ chỉ cho à cho cá đi thọ củ bò là họ cũng cho nó chơi ít cho kế và tí nâng mồm mồm đủ luôn đó là tôi cho chơi là tôi dọc qua thì
ก็ไปตัวถลงเก้าบุตรเนี่ยนั่งได้แล้วที่เราอย่างนั่งเทียเจ๊เจ๊มุกว่าลูกตัวยี่เอาตัวเมื่อยี่จอดกับจ่าเจ๊กูเทียนได้ตัวตัวจอดขนาดมาเจ๊จะอีลูกเจ๊ถูกไปตัวถูกจงดูเนี่ยป้ามาเรียนเด็กว่าจั่วมองไปจั่วเลยก็มองเนี่ยไม่รู้เจ๊เล่าเชื่อมันแต่งเจ๊เตี้ยสิมาจีนเจ๊ถังได้จู่ๆตัวจอมาหม้อจ้าหม้อเชือดที่สิเจ๊ตัวถ่านลงก็อีหม้อหม้อเป้าตัวลงก็ตัวเขาอีมอปวยมอเจกันดูแล้วเจ้าก็กูตะกามุเจเจแล้วจะเคลียกูให้เตียยังฟักข้อยังต้องแล้วจะเคลียลินเดนเนี่ยกูจะสาเตียเจสุดเตี้ยนะเจกูจะสาเตียหลงก็มุเตี้ยฉีหลงก็ตะกาหล่อจะถัดลวดซื้อเจกูเงาเจต่อหลงก็นะเจแล้วเตียก็จีมูเชเป้มุตาก็หล่อจีต่อไรนะกูเตี้ยเออเจหล่อหมุนนะกูเงากูให้เตียเตียหลงก็จีหล่อกูมาหล่อกูต่อเกินนะเตียเป้ตัวนี้ได้เตียว่าก็หล่อต่อเตียนะเจเป้หมุนไรเจ้าเจริญไปตาเลยแล้วมึงกูจ้าเจเจหลงก็อาจจะหลงก็ยังชวนนั่งจ้อมัวเต้เนี่ยที่ชวนนั่งจ้อมัวเต้เจยังกูจีมูกับกูยักกูนะเจหลงก็เนี่ยหลงก็จีเจนอนมีหน่วยเอ๋ยเจ้าตัวมีโยเต้เจียงกินได้ดีเดือดเลยตาเจกุญเชียเจตุปอกเกกุญเชียเจน่าจวนลิ้นลีข้าน้องเต้กุญเชียเจปอกเกอยู่กุญเชียเจต่ออยู่ปอกเกอยู่เจต่ออยู่จีเสียเจเจฟ้าเขาล่ออยู่ล่ออยู่กูจีเนาะผู้ชายลีน่าสุดเดียกูนั่งน่ะเนี่ยจริงจังเป็นมูลเล็กบนต่อวันนะฮอลลีวูดต่อไหมต่อฮอลลีวูดต่อลูกลูกหายตรงนั้นล่อต่อไอ้เจ้าของเจ้าเขาจัวต่อกูจึงจะโตยัดจ้ากูปืนนะกูจะนี่มึงก็ตัวยี่จึงจะต่อเตี้ยแล้วกูจริงจังเตี้ยแล้วกูจะเตียนเชิดจ้าทุบป้ายส่งทุนช่วยส่งนั่นเนี่ยได้มูลละมูลนี่นะมูลช่วยที่บอกว่าปัทเทอร์ลีก็หายเล็กที่ดีหมอตัวอินนูตัวอีตาสุดัวยันนู้นเราขอเกียตัวจนตัวถมุมมันถอแล้วมุมมันมุเป๊ะจนนาทีสุดได้ตัวเลยจักหลอนเดินมาหลอนอีตาสุดัวท่านว่าจะเราจนแต่ลูกไก่จันนะจะเอาตัวยินดีเอาตัวยินเอาปัตตานจังเลยนั่นตอนนี้ขอริมวยได้ลงได้หายจ้ออันนี้ยี่มันจนตัวปล้องเลยจ้าจีมายี่มันใช้มายี่มันพอตั้งนาคีคีโกโกยี่จงยอดเดียโอ้มันน่ะจอมองนักเกียร์ตัวมุปปะอลูตายีน่ะติดเตี้ยเจแล้วมาลิงจังอ่ะเตี้ยโอ้ยอดเตี้ยโลแล้วมาโตจะก้าเดินน่ะยุ่งนี่จะก้ามบล่องซื้อแต่จีโตมุลน่ะจะคอยเจ๊เลยตัวชีเขาจังจึงจะได้จะหนึ่งตัวยอดทั้งหมดยอดหลังก่อนเดินมาแล้วจีจะหนึ่งแล้วจะได้จ่อแล้วจะได้จ่อคอยเจ๊คอยจ่อเจ้าเลี้ยงเดินเรามุ่งเจ้าถูกตัวเราปุ๊บชั่วคนเดินเราเป้าเจ้าเลี้ยงตีหลงก้อนนะเจ้าตัวถ่ายเจ้าเนี่ยป้าเลี้ยงซื้อแต่ชิมาท้องจอดด้าตัวมุ่งเจ้าท้องใช้เจ้าหนึ่งที่หลงก้อนแต่ชิจังจังเจ้าเลี้ยงซื้อหัวจ่อหลงจงเดินเราด้าจ่อซื้อหัวท้องมาเจ้าหนึ่งติดเดียบ้านนอเจ้าดูจินด้าเต้จินตื่นลีชอบยังยงช่างเที่ยวหลัวแล้วว่าจะเกิดตื่นเลยเจ้าท้องเจ้าลินจอดป้ามองอะไรเจ้าท้องจอมด้วยหันอะไรเกลือเจ้าแล้วมามันทศนาหานาเกียรติก็ต้องมาสอนตัวเราตีตาเจ้าจะรู้นั่นมาเปียจะรู้นั่นตัวป้าว่าว่าเที่ยวจุกวันเลยล่ะอินุเกนเดอร์เพียเจ้าจะได้นั่งนอนมันละสอนนะจะพงยืนนะจะกุฏิเสด็จทัวตู่เสด็จลำลงมั่วเชื่อเต็มอัตราชิ้นที่ดูหรือจอนั่นมา